తెలంగాణలో జరిగిన హెలికాప్టర్ ప్రమాదంలో డిఫెన్స్ చీఫ్ బిపిన్ రావత్తో పాటు సిబ్బంది దుర్మరణ పాలయ్యారు. సో మనతో పాటు మాట్లాడడానికి ఉత్తమ్ కుమార్ రెడ్డి మాజీ ఎయిర్ ఫోర్స్లో పైలట్గా పనిచేశారు అండ్ షూటర్ కూడా అతను. సో మనం మాట్లాడే ప్రయత్నించాం. సార్ చెప్పండి సార్, ఈ ఘటన ఎలా చూస్తారు మీరు? అశోక్, అత్యంత బాధాకరం, షాకింగ్ ఇన్సిడెంట్, సర్ప్రైజింగ్ యాక్సిడెంట్ ఆల్సో. జనరల్ రావత్ గారు, హీ వాజ్ వన్ ఆఫ్ ద గ్రేట్ సోల్జర్స్ ఆఫ్ ఇండిపెండెంట్ ఇండియా. వారు చీఫ్ ఆఫ్ ఆర్మీ స్టాఫ్గా ఉన్నారు. ఆ తర్వాత స్వతంత్ర భారతదేశంలో మొదటిసారి ఆర్మీ, ఎయిర్ ఫోర్స్, నేవీకి అన్నిటికీ చీఫ్ ఆఫ్ డిఫెన్స్ స్టాఫ్గా ఉన్న మొదటి వ్యక్తి జనరల్ రావత్ గారు. హీ వాజ్ ఆల్సో సెక్రటరీ డిపార్ట్మెంట్ ఆఫ్ మిలిటరీ అఫైర్స్ అండ్ వెరీ డిస్టింగ్విష్డ్ సోల్జర్. మరి వారు ఇటువంటి దుర్ఘటనలో మన మధ్య లేకపోవడం, మరణించడం చాలా బాధాకరమైన విషయం. ఆ సంఘటన, యాక్సిడెంట్ కూడా చాలా ఆశ్చర్యం వేస్తుంది. Mi-17 అనేది అది ట్విన్ ఇంజిన్ హెలికాప్టర్, సింగిల్ ఇంజిన్ కాదు, 2 ఇంజిన్ హెలికాప్టర్. కొంత సేఫ్ హెలికాప్టర్గా, కొంత పాపులర్ హెలికాప్టర్గా పేరున్న హెలికాప్టర్ ఇది. ఇప్పుడు నేను ఏంటంటే ఈ పర్టికులర్ హెలికాప్టర్ కొత్తది కూడా, అంత పాత హెలికాప్టర్ కూడా కాదు ఇది, దిస్ పర్టికులర్ హెలికాప్టర్. అండ్ వాళ్ళు ప్రయాణించేది కోయంబత్తూరు, సూలూరు నుంచి వెలింగ్టన్లో, అంటే ఊటీ పక్కన వెలింగ్టన్లో డిఫెన్స్ సర్వీసెస్ స్టాఫ్ కాలేజ్, అంటే కింద ప్లేన్స్ ఉంటాయి, అంటే ప్లేన్ గ్రౌండ్, ఆ గుట్టల మీదకి వెళ్ళిపోయి ఆ వెలింగ్టన్లో ల్యాండ్ అవుతారు. అక్కడ బహుశా డిఫెన్స్ సర్వీసెస్ స్టాఫ్ కాలేజ్లో ప్రోగ్రామ్ ఉంటుంది. వారు, వారి సతీమణి అండ్ ఆల్సో వారి స్టాఫ్, వారి వెంబడి కొంతమంది మిలిటరీ ఆఫీసర్స్ పోయిందని నేను టీవీలో సమాచారం చూస్తున్నాను. ఆ ఫ్లైట్ కూడా షార్ట్ డ్యూరేషన్ ఫ్లైటే, పెద్ద లాంగ్ డ్యూరేషన్ ఫ్లైట్ కూడా కాదు. అండ్ ఈ Mi-17 లాంటి హెలికాప్టర్లు చాలా అడ్వాన్స్ హెలికాప్టర్లు, అవి వివిఐపి హెలికాప్టర్స్ వీరు ప్రయాణం చేసేది. సో ఇట్ ఈస్ వెరీ సాడ్. మరి అసలు కారణం మనం వాళ్ళు ఎంక్వైరీ చేసినాకనే తెలుస్తుంది. సో మీరు గతంలో పైలట్ కూడా పనిచేశారు, సేమ్ ఇదే హెలికాప్టర్ సంబంధించిన సిరీస్ MiG దానికి మీరు పైలట్గా వ్యవహరించారు. సో ఇదేమైనా సాంకేతికంగా ఎలా ఉంది ఆ ఫ్లైట్, అంటే మీకు తెలుస్తుంది కదా అవగాహన? అయితే సరే, నేను ఫ్లై చేసింది ఏంటంటే ఫైటర్ ప్లేన్స్, అవి MiG-21, MiG-23, MiG-29 అట్లా అంటారు. ఇదేమో హెలికాప్టర్. అయితే నేను ఫ్లై చేసిన విమానాలు ఇవి 2 కూడా రష్యన్ ఒరిజిన్. జనరల్ రెప్యుటేషన్ అయితే ఇది రిలయబుల్ హెలికాప్టరే ఉంది. ఇంకో విషయం ఏంటంటే మన దృష్టికి వచ్చేది, మనం హెలికాప్టరు ప్రయాణం గుట్టల మధ్యలో, గుట్టల పైన, కొంత బ్యాడ్ వెదర్లో కొంత రిస్క్ ఎక్కువ ఉంటుందని చెప్పి కొంత నిపుణులు అంటుంటారు. అది అందరికి తెలిసిన విషయమే. అయితే Mi-17 హెలికాప్టరు ఇది అధిగమించే సమర్థత, సామర్థ్యం, అడ్వాన్స్ టెక్నాలజీ ఉన్న హెలికాప్టర్ అది. సో ఇట్ ఈస్ రియలీ వెరీ సాడ్. అండ్ అంత సాంకేతిక పరంగా ఉన్న హెలికాప్టరు ఈ విధంగా కావడానికి మీరు అనుకుంటున్న కారణాలు ఏంటి? వెదర్ ఉండొచ్చా, నా టెక్నికల్ ప్రాబ్లమా, లేకపోతే ఇంకేమైనా ఉంటాయా? అట్లా చూడండి, వెదరా, లేకపోతే టెరేనా, లేకపోతే సాంకేతిక కారణమా చెప్పలేము అశోక్ మనం. అంటే ఇది చాలా ప్రాథమిక దశ. ఎయిర్ ఫోర్స్ అండ్ ఆర్మీ వాళ్ళకి చాలా నైపుణ్యం ఉంటుంది ఇది ఇన్వెస్టిగేట్ చేయడం, ఎంక్వైరీ చేయడంలో. తప్పనిసరిగా అది ఏ కారణంగా జరిగింది అనేది మాత్రం స్పష్టంగా అది బయటపడుతుంది. సో ఈ ఫ్లైట్ని, దాదాపు ఈ హెలికాప్టర్ని చాలామంది విఐపీలు కానీ, ముఖ్యమంత్రులు, ప్రధానులు చాలామంది యూజ్ చేస్తుంటారు. సో చాలా సెక్యూరిటీ పరంగా కూడా బాగుంటుంది, మొత్తం సాంకేతికంగా కూడా ఎప్పటికప్పుడు చెక్ చేస్తుంటారు. సో ఇట్లా జరగడాన్ని మీరు ఎట్లా చూస్తారు దీన్ని? సరే, ఇప్పుడు విమానంలో, హెలికాప్టర్లో, అంటే మనం రోడ్డు ప్రయాణం కంటే కొంత రిస్క్ ఎప్పుడైనా ఎక్కువ ఉంటుంది. సరే, ఇది జరిగినంత మాత్రాన వేరేది కూడా రిస్క్ అని మనం చెప్పలేము. ఎస్, ఇది కారణం బయటపడితే దానికి వీ కెన్ అనలైజ్ ఎందుకు ఇట్లా జరిగింది, ఇట్లా జరగకుండా ఉండడానికి ఏం జరగాల్సిందే, ఇవన్నీ మనకి తర్వాత తెలుస్తుంది. బట్ ఈరోజు మనం చనిపోయిన ఒక గొప్ప సైనికుడు, ఒక మిలిటరీ లీడర్, వారికి నివాళులు అర్పించి లెట్ us వెయిట్ ఫర్ ది ఎంక్వైరీ రిపోర్ట్. సో గొప్ప జవాన్ చనిపోయారు. ఆయన ఈ దుర్ఘటనకు చాలా దిగ్భ్రాంతి వ్యక్తం చేస్తున్నారు. ఆయన సేవలు చాలా ఉపయోగించుకోవాల్సిన అవసరం ఉండే దేశాన్ని, కానీ ఈ హెలికాప్టర్ దుర్ఘటనలో బిపిన్ రావత్తో పాటు మరికొంతమంది చనిపోయారు కాబట్టి దురదృష్టమైన వార్త అని ఆయన ఉత్తమ్ కుమార్ రెడ్డి అంటున్నారు. కెమెరామెన్ నాగరాజ్తో అశోక్, V6 న్యూస్, న్యూ ఢిల్లీ.